โอเคดาดีดซีมาตรงเดแปะตรงเดดีดซีมาจะรอแปะงาเตยเนาะโอเคโอเคไม่สุดนะอารมณ์ไม่ดีละปะทีนี้จะหน่อยไม่สุดดูโอ้ซีจีจีเนี่ยสบายตัวลีซีก็ลายไปแล้วจะไปไหมผมมีผู้มาด้วยผู้เนี่ยจะหน่อยไม่สุดดูจะหน่อยทีวีเดียวก็จะไปไหมเนาะจะหน่อยจะดูไล่จี้เอาดีสบายกันจะหน่อยยามันเนี่ยแบบตะขามาเลยมาตีผู้ตะขามาเลยมามีผู้จีนเราดีมาจีนเราดีที่เอมาแล้วมีแบบตีผู้เดี๋ยวก่อนเนาะถ้าลากเด็กก็ตีเลยมาตีอยู่ก่อนเนาะดีเซเบียซีเปล่าเลยซีเอลซีเลยตูดแต่ผู้เอลซีเลยเนาะกูว่าเอลมีมาตีอยู่เลยน้องบีแบบกูว่าตีชิงบีแบบไอ้ที่มันจะก้าวจนเราตัวไม่ได้ก่อนเนาะไอ้ที่มันจะก้าวจนเราตัวไม่ได้บีแบบไอ้ที่เซเบียก็ดีซีสวยเปล่าจ้าเลยปาริญาเด็กก่อนเนาะအဲ့ဒီမှာကျွန်တော်ကပြန်ပြောတယ်ပေါ့နော်ဒီဆက်ပဲတဲ့ဆေးအရင်ကြည့်တယ်တဲ့အဲဒီထက်ဆေးကြည့်တဲ့ဟာဆစ်သေးတယ်တဲ့အေးနော်တကယ်ကြီးနော်မတွေးဖူတဲ့သူလဲဆိတ်မယ်မတွေးဖူနေသူလဲဆိတ်မယ်ထင်တယ်ဒါပေမဲ့ကျွန်တော်လည်းတူတူလိုက်ကြည့်ရအောင်ဒီဆက်ပဲကဒီကျွန်တော်တဖေးတောက်တဲ့ဆက်ပဲကတော့အဲဆေးအကြီးဆိုကတော့ဘတ်နာပိုင်အထီပေါ့နော်အဲ့လိုဒီဆီတယ်နောက်ပြီးကြံတဲ့နစီ3စီကတော့တောက်သိကနဲ့နပိုင်နဲ့နာတော့အထီပေါ့နော်โอเคจนอะซะดอวิดีโอตะปုတ်ตีนน่ะจนโหปีนโลเตียละเอปีนโลเปียวละบ่ไอ้นี่บ่มาโหเปียวละซิงก็มาใหม่อูนอกพี่แล้วจนมันนี่จ้าก็จนเปลี่ยนมีเลยบ่เนาะดีซีก็เซฟเอล่าดีซีก็เซฟเอล่าอะเดี๋ยวจอมรู้จนไม่สวยมูจนตั๊วปะบิ๊มเนาะจนได้ตุๆละจี้อย่างอ๋อดูไอ้เซปเปกอ่ะดูเนี่ยท้าเลยสรอก DAG อ่ะแท้มาออฟฟิตมาตุเนี่ยก๊องๆเลยดูท้าละไปนะเนาะโอเคเนาะ DA ก็ไอ้อฮ้อบ่เนาะဒီ A ကအဲ့ဟောအဲ့အသေးကဟိုဘက်ချမ်းမနော်အဲ့အသေးကဟိုဘက်ချမ်းမဒီ A ကတတိယသူ့အမိ A ပေါ့နော်အဲ့ဒီအထိမှာကျွန်တော်တို့တူတူလိုက်ကြည့်ရအောင် Let's go ဒါမဲ့အထဲမှာတော့နည်းနည်းတော့မောင်ပြီးနဲ့တူတယ်နော်ဒီဘယ်လိုပြောမလဲအခုကျတော့ဘယ်နဲ့နိုင်စီလဲဆိုတော့ဒါဟိုမှာဟိုဘက်တောင်မှာကင်မရာတလုံးစီတယ်နော်တွေ့လားမသိဘူးနော်အဲဟိုဘက်တောင်မှကင်မရာတလုံးစီတယ်။နောက်ပြီးကျွန်တော်ဒီအခင်းကျွန်တော်ဝင်မယ်။အဲသူတင်ရတဲ့ဟိုစာသူစပယ်တဲ့ထားတဲ့ office ပေါ့နော်။ဒါတွေနော်။ကျွန်တော်တထေးကသူဘာတွေကစားလဲဆိုတော့သူအစကတည်းကဟိုကော်ဒီမဟုတ်ဟိုစာဘာလဲမခေါ်တတ်ဘူးနော်။ကြက်တောက်တလို့လို့ပေါ့။အခုနောက်ပိုင်းမှာကျတော့ဒုတိယတစ်ချက်ကသူဒီစပယ်တွေသူကစားတယ်ဒီစပယ်တဲ့သူကစားတယ်နော်။နောက်ပြီးစပယ်ကစားတယ်။စပယ်ကစားတဲ့ဟိုပြီးတဲ့နောက်မှာသူဘာတွေကစားလဲဆိုတော့ဒီကော်တီရတယ်ပေါ့နော်။ဒီအိမ်နောက်မှာဟိုဘက်မှာကော်ကွေးပေါ့နော်။ကော်ကွေးကအကျဲကြီးနော်။ဒီဘက်ကော်ကွေးမှာတွေ့လားအကျဲကြီးဒါကျွန်တော်ဝီဒီယိုတင်ထားတာရှိတယ်။ Okay ။ Okay မိတ်ဆွေငယ်နော်ကျွန်တော်နဲ့အတူတူကြည့်လိုက်ရအောင်ဒီစပယ်ကအဲ့လိုထိဈေးကြီးတယ်ဟုတ်လားမဟုတ်လားတော့ကျွန်တော်လည်းမသိချာဘူးသူများပြောတယ်လို့ကျွန်တော်လည်းအဲ့လိုမျိုးပြောပြတယ်ပေါ့နော်โอเคကျွန်တော်ပထမတစ်စီးကဒီတစ်စီးပဲပြပေးမယ်ပထမတစ်စီးကဒီတစ်စီးကသူပြောတယ်ပေါ့နော်ဒါကဟိုဘက်3သိန်းတဲ့နော်โอเคနော်မိတ်ဆွေများသိချာကြည့်လိုက်ပါနော်သူအနေထားဆိုတော့နော်ဒါဘက်3သိန်းโอเคကျွန်တော်နီကတစ်ချက်လောက်ရပြကြည့်လာဒါကဟုတ်စားစီဘာလဲဒါသူရဲ့ကွေပေါ့နော်အေးသူရဲ့ကွေကပပားလေးပဲနော်ဒါပပားလေးပဲအေးသူရဲ့ကွေကပပားလေးပဲဒါသူရဲ့ break ပေါ့နော် okay ဒါအော်မခေါ်တတ်ဘူးနော်ဒါ okay ဒါအေးဟုတ်တယ်သူရဲ့တန်ကလည်းပပားလေးပဲနော်တင်ချင်းနော်အဲ့ကြည့်ပါလားသူထန်ထန်ပဲသူရထန်ထန်ပဲသူရထန်ထန်ကြည့်ပပလေးပဲနော်ဒါသူတို့ပြောတယ်ပေါ့နော်ဒီကဒီကောင်တွေဒါတွေဖိုင်မဟုတ်ဘူးတဲ့အေး sorry ဒါကျွန်တော်ခိုးရတယ်ပေါ့နော်အဲ့လိုမျိုးလှုပ်လို့မရအောင်နော်သူစစ်မှာနော်သူအစ်စစ်မှာအဲ့လိုမျိုးလှုပ်လို့မရဘူးဒါကြောင့်လည်းကျွန်တော်ခိုးရတယ်နော်ဒါကဒီဖိုင်ကားတဲ့ဖိုင်မဟုတ်ဘူးနော်တဲ့ဥစ္စာဘာလဲလေးပြန်တိုင်တယ်နော်မိတ်ဆွေတို့နော်လေးပြန်တိုင်တယ်ဒါဆေးတကယ်ကြီးတယ်ဒါကုကတ်မှာလည်းလိုက်စားလို့ရတယ်ချင်းမချင်းနော်ဒါကုကတ်မှာလည်းလိုက်စားလို့ရတယ်ဒါမီဖူးနဲ့တူလဲစစ်တယ်လို့မမီဖူးနဲ့တူရစီတယ်ဒ
แต่จังเราจะนอดีวิดีโอแล้วไปอาชิมชุดเดียวจะนอแต่ชุดต่างๆเดี๋ยวลามเมจิอะไรมันเนี่ยอันนี้ตัดเชื่อมาอันนี้พิซซ่าปาเลสเซ่ไปเดียวอันนี้ซีจีนังก์ด้วยชิ้นอะไรอย่างเงี้ยไอ้บอสจังเนาะอันนี้มาลายาพยาไปอาชิมชุดเดียวทีปัตมาตัดซีดีดีซีก็ปัตตาวเดย์เนาะชุดเมจิเนาะด่าปัตมาตัดซีก็ปัตตาวเดย์ด่าทุกอย่างที่ซีพยาบีเมซีก็รอเด็กขาดไปพยาละเมทีดีซีมาส่วนใหญ่ดาระอันนี้โซนาตีงาตองละไม่ติวเนาะดาเอ้ยเขาได้ปะนาตีงาตองดาเรียดูดูไปดีกว่าเลยประมาณพี่คนนั้นดูโอ้มีอะไรตัวเอลูมีอะไรใช่ได้ยินว่าดีดที่กาตัวโอ้ยังก็สาเรสเนาะยังก็สาเรหูเบ็ดสีเนาะหูเบ็ดสีอะไรน่าหาซะโอ้จ้าอะไรน่าหาก็ตัวบาลีหมดตาเปลี่ยนแล้วเวลาก็นั่นตัวขาดเลยตัวพี่มาช่วยวุฒิมาเว้ตัวนี้เนี่ยว่าเอลูอะไรที่สีด่าเล่นนัดแต่งงานตัวเว้ฉันว่ามันจะเปลี่ยนเปล่าเลยโอ้จ้าสีก็ตัวได้ที่สีเย่งานได้ที่สีเย่อะไรดีไปดีอะไรดีไปดีอะไรนัดแต่งงานตัวแต่งเย่ตาดีที่สีมาสวยตางานแต่งเด็กจีจีเลยปะนี่เนาะดีไปเนาะดีไปงานได้แต่เนาะโอ้โหห้าแสนกว่าเอ้ยห้าแสนเนาะห้าแสนดาแบงเวนเนาะแบงเวนงานได้แต่เนาะดาจิจิดีสีมาตัวดีอาลูกเทมาดีสีก็ตัวกษัตริย์อันยาสูบไปจนเนาะลานี่ก็เด็กก็จนเนาะตัวเด็กบ้านเนาะดาการจีละไหมเอ้ยปะปาลีไปตัวแตงกันแตงมะฮูดาไปลูกขอเลยมะขอได้แตงมะฮูดาเนาะถ้าตัวเอกวีดีอะตัวเอกวีโอเคน้องมีตัวกษัตริย์ปีเรชิงอะตัวเป็นอะไรกันใจตัวตะขัดขาตั้งสี่เล่าด่าจ่ายเว้ยตัวจีเร่บ่เนาะตัวจีเร่ตัวกษัตริย์จีเร่เอ้ตัวที่เนี่ยท้าบิดาตัวตั้งสี่เล่าด่าตัวจ่ายเนาะโอ้มาไปอะปู่เลยถ้าตัวคุปปี้ตัวดีไปเลยตัวเท่เลยไปก็เท่าเลยเลยนี่เว้ยโอ้ซ่ามอลินะกว่าลูเซียมกว่าไม่รู้ก่อนไอ้ลูนะกว่าไม่รู้ที่ตัวซ่าสีเดลิทมาเผาลูเลยเลยเด้อเตลูเลยเลยเด้อที่ก่อนเด้อโอ้ป่อเลยป่อเลยบ่เนาะโอ้มีอะไรเช็คก็ต่อจ้าวันนับเปลี่ยวเลยบ่เนาะจ้าวันนี้จะเปลี่ยวเลยตัวที่ก่อนเด้อมีอะไรเด้อน้องวีเราที่มีอะไรสุดอ่ะสิเซจะจ่อไอ้เราที่ทำมาเนาะแต่เราพยายามเลยสังเกตเนี่ยเนี่ยเนี่ยเราน่าจะรับนะแต่ไอ้เราที่มีเนี่ยสุดว่าสังเกตเนี่ยสิ่งเยอะเลยแต่แม้ที่เขาเรียกซีจีเลยเนาะตู้ไปเลยจีบละตีไปเลยดีจนเราลานี่ก็ได้ดีสับไปเลยตู้ตัวพี่เด็กขากาเป็นเราเก่าเลยสุดว่าโอ้ไม่ยิ่งเก่าเลยเนาะไม่ยิ่งเก่าเลยขาตัวพี่ละเนี่ยสุดปั้นตั้งตัวปลูกเชื่อแล้วจนเราไม่ติวเนาะแต่เราจนเราไม่สมัยอยู่แล้วเราไม่ติวเนาะจนเราเลยจนเราไม่จ่ายเปียวเปียวเลยป่ะเนาะดีไปเลยดีกว่าเลยเนาะน้องบีเราจนเราเนี่ยตั้งแต่ชีวิตเราสี่เดือนจนเราเนี่ยพิสตินาเดะซาดอร์ตินาเดะวิดีโอเดปเปอร์มาตัวเราปุ๊บปีเดปเปอร์เนาะเดปเปอร์เลยดีแท้สิจีเดาสิตีเดะเนาะไม่สมัยอยู่แล้วไม่อยู่แล้วเราไม่ติวเนาะจนเราอยู่เลยเนาะไม่ติวไม่แม่เลยอยู่แล้วบ่เนาะตอนพี่เลยซีเดียมายี่สิบเลยดอลลาร์ซีนะป่ะซีนะมายี่กูเกิลมาตัววิจิโรยานะชิเมสุนุเนาะแล้วมายี่เปียวลุไม่ติวเนาะกูว่ามันติวผู้มีผู้สุดแล้วปลุกเปียวมันละอาลุอากุลุเปียวลุมียาวเลยตาเก่าเลยทิพย์ตายเลยตาเลยป๊อปป๊อเลยไปดีไซน์เนี่ยป้าๆเลยเว้ยตายมาเฮาได้บลูคอยล์มันดีลีลีไซน์เนาะลีไซน์จนเรามานี่จะไปว่าลีไซน์จนเราไม่ติวเสียไข่ไข่มาป่ะเนาะกูอ่ะมันติมันติเว้ยโอเคดาดีดซีมาตองเดแปะตองเดดีดซีมาจะรอแปะงาไตเนาะนอกวีดซีซีเดตะเทกะตัวเนี้ยก้าวตัวไต่ไปแล้วไอ้ตัวไอ้ตัวเสียบาเพียวเลยไม่ได้ตัวอังกฤษเดียวตัวปีละเดี๋ยววันนั้น
เออตัวพี่อันนี้ก็ได้มาอันนี้จะไปเลี้ยงอาตองอันนั้นที่ก็ได้นะที่ก่อนนี้นับไปจอนับไปคุยวันนะโอเคที่สบายดีตุกสาบีรอจันเลยโอ้ซ่าปากสาเลยสูรอที่มาที่ก่อนนี้ที่ก่อนนี้ก็สาเลยที่ก่อนนี้ก็สาเลยนะที่ก่อนนี้ตาตั้งยังชีโรตีแล้วไม่ดีนะตาโอ้ซ่านั่งงานไม่ช้านั่งงานช้ามาตะขาดเลยตุตัวก็สาเลยตาก็ก็ยาได้หาบ่เนาะก็ตียาได้หาตาก็ตียาได้หาเนาะมาตะขาดเลยตะขาดเลยตุนั่งงานช้ามาตัวก็สาเลยดีก็ตียาได้หาก็จนอันนี้ตาก็ตีอยู่ลักก็ไปยาได้เนาะตุก็ตียาได้โหใช่ไหมโอเคอันนี้เนี่ยมาก็ตียาได้ไปเลยไปเลยไปใส่ใจเลยตาตูตูยังไอ้ดีบ่เนาะตาดีละอะไรซีจีเลยเดียโอเคจะเนาะพี่ขนาดพี่ช่วยใจนะขนาดใจโอเคนะไม่เสียเนาะที่ที่แท้ซีจีเดี๋ยวฮะจะเนาะพี่เป็นไหมดับเบิลพี่เป็นไหมจะเนาะตั้งใจเดียวตูปูละพี่เลยเนาะขนาดใจเลยพี่เป็นไหมแต่ก็งาไต่ต่อยสักเบกอันนี้ท่าโอเคเนาะดีเซก้าไม่ละมาไม่ละเข้าละมาเข้าละซีละมาซีละสุดอ่ะจนอะไรตีชาระมาตีวูซีรอซีแมทชินเนี่ยเนาะดีเอลอที่ซีจีด่าจนรู้วัฒนาซีเดวัฒนาอายันจีเดตัวมาเวไนเวไหมโอเวไนแล้วเวชิมาเวไหมกษัตริย์โอ้ปลุกย้อมละอากษัตริย์อาจจะสัตว์มาเร่ตัวใจเตียงนั่นเตียงมันดูเลยนะสบายใจเลยดูสบายเว้ยแม่จนอะไรพี่ว่าอย่ามาเว้ยไหนวะนะอะไรก็เป็นมาสบายมาใจเลยพี่ว่าอย่างนั้นโอเคจังไอ้คอมเมดี้มาเว้ยจิลุยาเร่ไอ้ไอ้บลูเล่สาระวิวเดี๋ยวพูดที่ไหนวะนะจนตั้งใจเลยโอเคโอ้ซาลาปูปีเร่วะนะทับปูเร่ไปเร่ดิทัศน์ซีจีร่าเร่ไม่ใช่สิเร่ဟုတ်လားမဟုတ်လားတော့မသိဘူးဒီကွန်မန့်မှာလာရေးလာရေးပြလို့ရပါတယ်เนาะကျွန်တော်လည်းသိရအောင်ကျွန်တော်မသိဘူးတွေ့လဲမတွေ့ဖူးဘူးမြင်လဲမမြင်ဘူးဆိုတော့ကျွန်တော်ဒီတချို့မိတ်ဆွေလည်းမမြင်ဘူးတွေ့ဖူးတဲ့သူလည်းစီးလဲမတွေ့ဖူးတဲ့သူလည်းစီးတယ်မြင်ဖူးတဲ့သူလည်းစီးလဲမမြင်ဖူးတဲ့သူလည်းစီးတယ်ဆိုတော့ဒီဗီဒီယိုမှာကျွန်တော်ရပ်ပြပြဖြစ်တယ်เนาะကျွန်တော်လည်းအတူတူကြည့်ပြီးတော့မြင်ဖူးတဲ့တကယ်ချင်းဖြစ်စေမမြင်ဖူးတဲ့တကယ်ချင်းဖြစ်စေမြင်ဖူးတဲ့သူစီးတယ်ဆိုရင်ကွန်မန့်မှာလာရေးပေးပါဒီထက်စီးကြည့်တာစီးလားဒီแค่ก้องเนี่ยหาได้ป่ะเนาะจนเราตีฉาดไม่เปียวได้กูซีรอซีเมทีนะโอเคดีวิดีโอก็ดีมาไปสุดตัดละเปียเสอารมณ์จิสุดีมาได้บ๊ายบาย